옛날 이탈리아의 작은 마을에 제페토라는 나무장인이 살고 있었습니다. 그의 집은 골목 끝에 자리한 자그마한 작업실이었습니다. 창문에는 흰 커튼이 달려 있었고 아침이 되면 햇살이 고운 금빛가루처럼 방 안으로 스며들었습니다. 햇빛은 공중에 떠있는 톱밥을 반짝이게 만들었고 작업실은 마치 작은 숲속처럼 나무 향기로 가득했습니다. 벽에는 반짝이는 톱과 끌, 망치가 가지런히 걸려 있었고 바닥에는 나무 조각들이 포근한 카펫처럼 흩어져 있었습니다. 벽난로에서는 잔잔한 불꽃이 타오르며 따뜻한 온기를 퍼뜨리고 있었습니다. 제페토는 혼자 사는 노인이었습니다. 저녁이면 조용한 집안의 시계초침 소리만 또각또각 울렸습니다. 그는 가끔 창밖을 바라보며 아이들이 뛰노는 모습을 부러운 눈으로 바라보았습니다. 어느 날 제페토는 유난히 결이 곱고 따뜻한 빛을 띠는 나무 토막 하나를 발견했습니다. 햇살을 머금은 듯 부드러운 색을 띠고 있었습니다. 그는 그 나무를 손바닥으로 천천히 쓰다듬었습니다. 이 나무로 아이를 만들어 볼까? 그는 조심스럽게 조각을 시작했습니다. 끌이 나무를 스칠 때마다 사각사각 경쾌한 소리가 울렸습니다. 나무향이 더욱 짙어졌고 창문으로 들어온 햇빛은 나무 위를 부드럽게 감싸 안았습니다. 둥근 이마와 통통한 볼을 다듬고 웃는 모양의 입술을 새겼습니다. 반짝이는 눈을 달아주자 인형은 금방이라도 말을 걸 것처럼 생생해졌습니다. 길쭉한 코도 달았습니다. 조금은 길었지만 귀엽고 사랑스러운 모습이었습니다. 팔과 다리를 연결하자 인형은 점점 아이의 모습을 갖추었습니다. 제페토는 마지막으로 노란 셔츠와 빨간 바지를 입히고 파란 리본이 달린 작은 모자를 씌워주었습니다. 그 순간 벽난로의 불꽃이 살짝 일렁였습니다. 방 안의 공기가 은은하게 빛났습니다. 제페토가 인형의 발을 다듬으려는 순간 발가락이 살며시 움직였습니다. 사각사각 울리던 소리가 멈추고 작업실은 고요해졌습니다. 이게 어떻게 된 거지? 이번에는 인형의 손이 꿈틀거렸습니다. 이어서 눈이 번쩍 떠졌습니다. 맑은 눈동자가 별빛처럼 반짝였습니다. 아야! 작은 목소리가 울렸습니다. 제페토는 놀라 뒤로 물러섰습니다. 아버지! 인형이 또렷하게 말했습니다. 제페토의 가슴이 크게 뛰었습니다. 그의 눈에는 따뜻한 눈물이 맺혔습니다. 그는 천천히 다가가 인형을 꼭 안았습니다. 그래, 넌 이제 내 아들이란다. 이름은 피노키오야. 피노키오는 방 안을 빙글빙글 돌며 뛰어다녔습니다. 아직 다리가 조금 삐걱거렸지만 그는 멈추지 않았습니다. 의자 위로 올라갔다가 창문턱으로 뛰어 올랐습니다. 바깥에서는 종소리가 맑게 울리고 아이들의 웃음소리가 바람을 타고 흘러들어왔습니다. 밖에 나가보고 싶어. 피노키오가 창밖을 바라보며 말했습니다. 그의 눈은 햇빛을 받아 반짝이고 있었습니다. 제페토는 웃으며 고개를 끄덕였습니다. 내일은 학교에 가야 해. 글도 배우고 착한 아이가 되어야지. 피노키오는 고개를 끄덕였지만 그의 마음은 이미 세상으로 향해 있었습니다. 푸른 하늘, 골목길의 꽃향기, 바람에 흔들리는 나뭇잎 소리가 그를 부르고 있었습니다.
그날 밤 벽난로 불빛이 방 안을 주황빛으로 물들였습니다. 제페토는 조용히 기도했습니다. 이 아이가 진짜 사람이 될 수 있다면 얼마나 좋을까? 창밖에서는 별이 반짝이고 있었습니다. 그리고 그 별빛처럼 작은 기적이 이미 시작되고 있었습니다. 피노키오는 침대에 누워 천장을 바라보았습니다. 나무로 된 가슴 속에서 작은 심장처럼 두근거리는 설레임이 피어나고 있었습니다. 다음 날 아침, 마을에는 맑은 햇살이 가득 비치고 있었습니다. 빵 굽는 냄새가 골목을 따라 퍼졌고 교회 종소리가 은은하게 울려 퍼졌습니다. 아이들은 책가방을 메고 제잘거리며 학교로 향하고 있었습니다. 제페토는 낡은 외투를 걸치고 피노키오를 바라보았습니다. 그의 눈에는 기대와 걱정이 함께 담겨 있었습니다. 학교에 가려면 책이 필요하단다. 하지만 집안에는 돈이 거의 남아있지 않았습니다. 제페토는 잠시 망설이다가 벽에 걸려있던 자신의 두툼한 외투를 벗었습니다. 겨울에도 입던 그에게는 가장 소중한 옷이었습니다. 그는 그 외투를 들고 시장으로 나가 팔았습니다. 차가운 아침 공기가 스며들었지만 그의 얼굴에는 미소가 떠나지 않았습니다. 손에는 작은 동전 몇 개가 쥐어져 있었습니다. 그 돈으로 제페토는 알록달록한 표지의 학교책을 한 권 사왔습니다. 책에서는 잉크 냄새가 은은하게 났고 표지는 햇빛을 받아 반짝이고 있었습니다. 자, 이걸 가지고 학교에 가거라. 피노키오는 책을 품에 꼭 안았습니다. 고마워요, 아버지. 공부 열심히 할게요. 그의 목소리는 맑고 경쾌했습니다. 제페토는 고개를 끄덕이며 손을 흔들어 주었습니다. 피노키오는 골목길을 따라 학교 쪽으로 걸어갔습니다. 돌길 사이로 작은 풀꽃들이 고개를 내밀고 있었고 하늘은 파랗게 펼쳐져 있었습니다. 새들이 지붕 위를 날아다니며 노래했습니다. 그때 멀리서 요란한 목소리와 피리 소리가 들려왔습니다. 경쾌한 음악이 공기를 흔들었습니다. 피노키오는 발걸음을 멈추었습니다. 무슨 소리지? 소리를 따라가 보니 알록달록한 깃발이 펄럭이는 커다란 천막에 서 있었습니다. 입구에는 커다란 글씨로 인형극장이라고 써 있었습니다. 사람들은 줄을 서서 표를 사고 있었고 안에서는 웃음소리가 터져나왔습니다. 피노키오의 눈이 반짝였습니다. 조금만 보고 가도 되겠지? 그러나 표를 사려면 돈이 필요했습니다. 피노키오는 잠시 고민하더니 품에 안고 있던 책을 바라보았습니다. 햇빛을 받아 반짝이던 그 책이었습니다. 잠시 망설이던 그는 결국 책을 팔아 표를 샀습니다. 동전이 손을 떠나는 순간 그의 마음 한구석이 살짝 비어있는 듯 했습니다. 하지만 음악 소리가 다시 크게 울리자 그는 그 생각을 잊고 말았습니다. 천막 안은 따뜻하고 밝았습니다. 등불이 반짝이고 무대 위에는 형형색색의 인형들이 매달려 있었습니다. 관객들은 웃으며 손뼉을 치고 있었습니다. 피노키오가 자리에 앉자 막이 열렸습니다. 무대 위에서 나무 인형들이 춤을 추기 시작했습니다. 그런데 그 인형들은 피노키오를 보자 갑자기 움직임을 멈추었습니다. 이어서 환하게 웃으며 외쳤습니다. 우와, 우리랑 똑같은 인형이야. 피노키오는 무대 위로 뛰어올랐습니다.
조명이 그를 비추었습니다. 다른 인형들은 기뻐하며 그를 둘러싸고 춤을 추었습니다. 북소리가 더욱 경쾌하게 울렸습니다. 하지만 그 모습을 지켜보던 인형극장 주인, 불을 뿜는 듯한 수염을 가진 마스트로 체리니는 얼굴을 찡그렸습니다. 그는 커다란 발걸음으로 무대 위로 올라왔습니다. 저 녀석은 누구냐? 그의 목소리는 천막을 울릴 만큼 컸습니다. 관객들은 숨을 죽였습니다. 마스트로는 피노키오를 붙잡았습니다. 그의 손은 거칠고 단단했습니다. 장작으로 써버리겠다. 피노키오는 덜덜 떨며 외쳤습니다. 저를 살려주세요. 집에 아버지가 기다리고 있어요. 그의 목소리는 떨렸지만 진심이 담겨 있었습니다. 제페토가 외투를 팔던 모습이 떠올랐습니다. 따뜻한 눈빛과 다정한 목소리도 함께 떠올랐습니다. 마스트로는 잠시 멈추었습니다. 아버지가 있다고? 피노키오는 고개를 끄덕이며 말했습니다. 네, 저를 사랑해주는 아버지가 있어요. 마스트로의 눈빛이 조금 누그러졌습니다. 그는 한숨을 쉬며 피노키오를 내려놓았습니다. 가거라. 대신 이 돈을 가져가라. 그는 금화 몇 개를 건넸습니다. 반짝이는 금화는 등불 아래에서 눈부시게 빛났습니다. 피노키오는 고개를 숙였습니다. 고맙습니다. 그는 금화를 쥐고 천막 밖으로 뛰어나왔습니다. 바깥 공기는 여전히 맑았고 햇살은 따뜻하게 내리쬐고 있었습니다. 피노키오는 금화를 손에 꼭 쥔 채 길을 걸어갔습니다. 햇살은 여전히 따뜻했고 들판에는 노란 꽃들이 바람에 흔들리고 있었습니다. 금화는 손바닥 안에서 묵직하게 느껴졌습니다. 그는 그 돈으로 제페토에게 외투를 다시 사드릴 생각을 하니 마음이 조금 뿌듯해졌습니다. 그때 길가의 나무 그늘 아래에서 누군가 말을 걸었습니다. 어디 가는 길이니, 작은 친구? 피노키오는 돌아보았습니다. 한쪽 다리를 절뚝거리는 여우 한 마리와 눈을 가늘게 뜬 채 지팡이를 짚고 서 있는 고양이 한 마리가 있었습니다. 두 동물은 어딘가 수상해 보였지만 겉으로는 무척 친절한 표정을 짓고 있었습니다. 집에 가는 길이에요. 피노키오가 대답했습니다. 손에 꼭 쥐고 있는 건 뭐지? 여우가 슬쩍 물었습니다. 금화예요. 아버지께 드릴 거예요. 그러자 여우와 고양이는 서로 바라보며 의미심장하게 웃었습니다. 그 돈을 그냥 쓰는 건 아깝지 않니? 더 많이 만들 수 있는 방법이 있는데 말이야. 피노키오는 눈을 크게 떴습니다. 더 많이요? 여우는 속삭이듯 말했습니다. 기적의 밭이라는 곳이 있어. 거기에 금화를 묻으면 하룻밤 사이에 금화나무가 자라지. 고양이도 고개를 끄덕였습니다. 다음 날이면 금화가 주렁주렁 열려 있을 거야. 피노키오의 마음이 흔들렸습니다. 제페토의 외투 한 벌이 아니라 10벌도 사들일 수 있을지 모른다는 생각이 들었습니다. 따뜻한 집, 맛있는 음식, 반짝이는 옷들까지 상상되었습니다. 정말이에요? 여우는 능청스럽게 웃었습니다. 우리가 거짓말을 하겠니? 피노키오는 잠시 고민했습니다. 그러나 그 말을 더욱 많이 만들어 아버지를 기쁘게 해드리고 싶은 마음이 앞섰습니다. 좋아요, 같이 가요. 세 사람은 해질녘 붉게 물든 길을 따라 걸었습니다. 하늘은 분홍빛으로 물들었고 멀리서 까마귀 한 마리가 날아올랐습니다. 바람이 조금 차가워졌습니다.
밤이 깊어지자 그들은 외딴 들판에 도착했습니다. 달빛이 희미하게 비치고 있었습니다. 여기가 기적의 밭이야, 여우가 말했습니다. 피노키오는 작은 구멍을 파고 금화를 묻었습니다. 흙을 덮고 나자 여우가 말했습니다. 이제 눈을 감고 집에 가서 자면 돼. 아침이면 나무가 자라 있을 거야. 피노키오는 설레는 마음으로 돌아섰습니다. 하지만 여우와 고양이는 몰래 남아 있었습니다. 그들은 킥킥 웃으며 금화를 다시 파내어 달아났습니다. 다음 날 아침, 피노키오는 달려와 땅을 팠습니다. 하지만 그곳에는 아무것도 없었습니다. 작은 흙더미만이 남아 있었습니다. 이상하다. 그는 당황해 주위를 둘러보았습니다. 그때 멀리서 검은 망토를 쓴 괴한들이 나타났습니다. 여우와 고양이가 변장한 모습이었습니다. 돈을 내놓아라. 그들은 피노키오를 쫓아왔습니다. 피노키오는 무서워서 숲속으로 달아났습니다. 나뭇가지가 얼굴을 스치고 마른 잎이 발밑에서 바스락거렸습니다. 결국 그는 붙잡히고 말았습니다. 그들은 피노키오를 나무에 매달고 달아났습니다. 숲은 고요했고 바람만이 나뭇잎을 흔들었습니다. 그때 푸른 빛이 숲속을 은은하게 비추었습니다. 하늘빛 머리카락을 가진 파란 요정이 나타났습니다. 그녀의 눈은 별처럼 맑게 빛나고 있었습니다. 요정은 피노키오를 구해주었습니다. 따뜻한 손길이 그의 몸을 감싸자 매달려 있던 끈이 스스로 풀렸습니다. 왜 이런 일을 당했니? 요정이 물었습니다. 피노키오는 잠시 머뭇거리다가 말했습니다. 금화를 잃어버렸어요. 그가 거짓말을 하는 순간 그의 코가 조금 길어졌습니다. 요정은 조용히 바라보았습니다. 정말 잃어버린 거니? 네, 잃어버렸어요. 코는 더 길어졌습니다. 나뭇가지처럼 쭉 뻗어나갔습니다. 피노키오는 놀라 두 손으로 코를 붙잡았습니다. 왜 이러지? 요정은 부드럽게 말했습니다. 거짓말을 하면 코가 자라난다. 피노키오는 얼굴을 붉히며 고개를 숙였습니다. 죄송해요. 속았어요. 금화를 묻었어요. 그가 진실을 말하자 코는 천천히 원래 길이로 돌아왔습니다. 요정은 따뜻하게 미소 지었습니다. 진실을 말하는 용기를 잊지 마라. 그러면 너는 언젠가 진짜 아이가 될 수 있을 거야. 푸른 빛은 점점 사라졌고 숲은 다시 조용해졌습니다. 피노키오는 혼자 서 있었습니다. 그의 마음에는 부끄러움과 함께 작은 다짐이 싹트고 있었습니다. 그는 다시 집을 향해 걸어가기 시작했습니다. 하늘에는 맑은 햇빛이 떠오르고 있었습니다. 파란 요정이 떠난 뒤 피노키오는 다시 학교에 다니기 시작했습니다. 아침 햇살은 교실 창문으로 부드럽게 스며들었고 칠판 위에는 하얀 분필가루가 반짝이고 있었습니다. 아이들은 또박또박 글자를 읽었고 책장이 넘어가는 소리가 조용히 교실을 채웠습니다. 피노키오는 처음으로 공부의 즐거움을 느끼고 있었습니다. 선생님은 그를 칭찬했고 친구들도 그와 어울려 놀았습니다. 어느 날 수업이 끝난 뒤 한 아이가 다가왔습니다. 장난기 가득한 누늘한 소년이었습니다. 피노키오, 쾌락의 섬에 가볼래? 피노키오는 고개를 갸웃했습니다. 쾌락의 섬이 뭐야?
소녀는 신이 난 목소리로 말했습니다. 거긴 공부도 없고 숙제도 없어. 하루 종일 놀 수 있어. 놀이기구도 있고 밥도 실컷 먹을 수 있어. 피노키오의 마음이 또다시 흔들렸습니다. 공부가 재미있기는 했지만 하루 종일 놀 수 있다니 가슴이 두근거렸습니다. 정말 아무도 혼내지 않아? 그럼 거긴 아이들만의 천국이야. 그날 밤 달빛 아래에서 마차 한 대가 조용히 나타났습니다. 검은 모자를 쓴 수상한 마부가 아이들을 태우고 있었습니다. 아이들은 웃으며 마차에 올라탔습니다. 피노키오도 결국 마차에 올랐습니다. 바퀴는 자갈길을 달그락거리며 굴러갔고 별빛은 반짝이며 그들을 비추고 있었습니다. 쾌락의 섬은 화려했습니다. 커다란 관람차가 돌고 있었고 불꽃놀이가 하늘을 수놓았습니다. 아이들은 소리를 지르며 달렸고 밥과 사탕이 산처럼 쌓여 있었습니다. 악기 소리와 웃음소리가 밤하늘을 가득 채웠습니다. 피노키오는 마음껏 뛰어놀았습니다. 그는 소리를 지르며 웃었고 아무 걱정 없이 하루를 보냈습니다. 하지만 며칠이 지나자 이상한 일이 생겼습니다. 어느 날 아침 피노키오는 귀가 간질거리는 느낌에 눈을 떴습니다. 손으로 만져보니 귀가 길게 자라 있었습니다. 이게 뭐지? 거울을 보자 귀는 당나귀 귀처럼 길어져 있었습니다. 곧이어 꼬리도 자라났습니다. 주변을 둘러보니 다른 아이들도 하나둘씩 당나귀로 변하고 있었습니다. 당나귀 울음소리가 여기저기서 들려왔습니다. 아이들의 웃음소리는 사라지고 당나귀의 울음이 섬을 가득 채웠습니다. 피노키오는 겁에 질렸습니다. 그때 마부의 웃음소리가 울려 퍼졌습니다. 놀기만 하는 아이들은 이렇게 되는 거지. 피노키오는 완전히 당나귀로 변하고 말았습니다. 그는 시장에 팔려나가 무거운 짐을 나르는 신세가 되었습니다. 따뜻하던 햇살도 이제는 눈부시게만 느껴졌습니다. 발굽은 아팠고 숨은 거칠어졌습니다. 어느 날 공연장에서 억지로 재주를 부리다 넘어지고 말았습니다. 다친 그는 더 이상 쓸모가 없다고 여겨져 바닷가로 버려졌습니다. 푸른 바다가 잔잔히 일렁이고 있었습니다. 그는 순간 바다에 던져졌습니다. 차가운 물이 몸을 감싸는 순간 마법이 풀리기 시작했습니다. 당나귀의 귀와 꼬리가 사라지고 그는 다시 나무 인형의 모습으로 돌아왔습니다. 파도는 부드럽게 그를 밀어냈습니다. 하지만 그때 거대한 그림자가 바닷속에서 다가오고 있었습니다. 거대한 입이 벌어졌습니다. 물결이 소용돌이 쳤습니다. 피노키오는 그 거대한 고래의 입속으로 빨려 들어가고 말았습니다. 어둠이 사방을 감쌌습니다. 그러나 그 어둠 속에서 아주 익숙한 목소리가 들려왔습니다. 피노키오? 그는 놀라 눈을 크게 떴습니다. 그 목소리는 분명 제페토의 것이었습니다. 피노키오는 그 소리를 따라 조심스럽게 걸어갔습니다. 나무발이 축축한 바닥을 밟을 때마다 작은 물소리가 났습니다. 어둠 속에서 작은 등불 하나가 흔들리고 있었습니다. 그 곁에 수염이 조금 더 길어진 제페토가 앉아 있었습니다. 아버지! 피노키오가 달려갔습니다.
제페토는 믿을 수 없다는 듯 눈을 크게 떴습니다. 정말 피노키오니? 두 사람은 서로를 꼭 끌어안았습니다. 차가운 어둠 속에서도 그들의 온기는 따뜻하게 번졌습니다. 제페토는 그동안의 이야기를 들려주었습니다. 바다로 나간 피노키오를 찾기 위해 배를 타고 나섰다가 폭풍을 만나 고래에게 삼켜졌다는 것이었습니다. 피노키오는 고개를 숙였습니다. 아버지, 제가 말썽만 부려서. 제페토는 부드럽게 웃었습니다. 괜찮다. 네가 무사해서 다행이란다. 고래의 뱃속은 넓었지만 그곳은 바깥 세상과 완전히 단절된 공간이었습니다. 오래 머물 수는 없었습니다. 피노키오는 주변을 둘러보았습니다. 그러자 그의 눈에 작은 생각이 떠올랐습니다. 아버지, 고래가 재채기를 하면 입을 벌릴 거예요. 제페토는 놀란 눈으로 바라보았습니다. 어떻게? 피노키오는 근처에 쌓여있던 마른 나무 조각들을 모았습니다. 그리고 불씨를 피워 연기를 만들었습니다. 연기는 고래의 뱃속을 가득 채웠습니다. 잠시 뒤 거대한 울림이 들렸습니다. 애취! 고래가 크게 재채기를 하며 입을 벌렸습니다. 그 순간 피노키오는 제페토의 손을 꼭 잡고 바다로 뛰어들었습니다. 차가운 바닷물이 몸을 감쌌습니다. 파도는 거칠었지만 하늘에는 밝은 햇빛이 비치고 있었습니다. 피노키오는 온 힘을 다해 헤엄쳤습니다. 나무 몸은 무거웠지만 마음은 단단했습니다. 그는 제페토를 등에 태운 채 해안까지 헤엄쳐 나왔습니다. 모래사장 위에 도착했을 때 피노키오는 숨을 거칠게 몰아쉬었습니다. 제페토는 무사했습니다. 그날 이후 피노키오는 달라졌습니다. 그는 성실하게 일했습니다. 제페토를 도와 나무를 다듬고 물을 길어오고 집안을 정리했습니다. 더 이상 거짓말을 하지 않았고 유혹에 쉽게 흔들리지도 않았습니다. 밤이 되면 그는 조용히 잠자리에 들었습니다. 창밖에는 별빛이 반짝이고 있었습니다. 그때 방 안에 부드러운 푸른빛이 스며들었습니다. 파란 요정이 나타났습니다. 요정은 조용히 말했습니다. 피노키오, 너는 이제 용감하고 성실한 아이가 되었구나. 아버지를 사랑하고 스스로 책임질 줄 아는 아이가 되었어. 피노키오는 조용히 고개를 들었습니다. 정말요? 요정은 미소 지었습니다. 이제 너를 진짜 아이로 만들어주마. 푸른 빛이 방 안을 가득 채웠습니다. 따뜻한 바람이 스치고 지나갔습니다. 다음 날 아침, 제페토가 눈을 떴을 때 침대 곁에는 더 이상 나무 인형이 없었습니다. 대신 따뜻한 숨을 쉬는 한 소년이 누워 있었습니다. 소년은 눈을 뜨고 환하게 웃었습니다. 아버지! 제페토의 눈에는 눈물이 고였습니다. 피노키오, 아니 내 아들. 창문 밖에서는 햇살이 부드럽게 쏟아지고 있었습니다. 새들이 노래하고 바람이 커튼을 살짝 흔들었습니다. 나무 인형이었던 피노키오는 사랑과 용기 그리고 진실을 통해 마침내 진짜 아이가 되었습니다. 그렇게 피노키오의 긴 모험은 따뜻한 아침 햇살 속에서 다시 시작되었습니다.